చరిత్ర అనేది పుస్తకాలలో రాయడానికి పనికి వచ్చే అక్షరం మాత్రమే కాదు, ప్రేక్షక అభిమానుల హృదయాలలో నివసించే ఉనికి. అలాంటి ఉనికిరా మా పవన్ కళ్యాణ్ జీవితం. కేరళలో ప్రకృతి అందం కనపడుతుంది, రాజస్థాన్లో తార్ ఎడారి కనపడుతుంది, ఉత్తర భారతదేశంలో హిమాలయ పర్వతం కనపడుతుంది. కానీ ఇక్కడ మాలాంటి అభిమానుల హృదయాలలో పవన్ కళ్యాణ్ జీవితం ఎప్పటికీ కనబడుతూనే ఉంటుంది. నిజంగా పవన్ కళ్యాణ్ ఒక వ్యసనం. అలవాటు చేసుకుంటే కష్టం, చచ్చిపోయేదాకా బూడిదేదాకా మనం వదలలేము. అక్కడమ్మాయి ఇక్కడబ్బాయి సినిమాతో అరంగేటం చేసి గోకులంలో సీతను ప్రేమించి సుస్వాగతం అంటూ ఇన్నోసెంట్గా ఏడిపించి తొలిసారిగా ప్రేమలో పడిన కాలేజీ కుర్రోల్లా కనిపిస్తూ లక్ష్యం వైపు అడుగులు వేసే ఆదర్శవంతమైన యువకుడిగా బద్రీనాథ్ అంటూ బాక్సాఫీస్పై దండయాత్రను ప్రకటించి మాస్ అభిమానులలో ఎప్పటికీ చెరగని ముద్రను వేసుకొని ఖుషీగా అందరినీ నవ్విస్తూ ఫైట్ చేసిన జానీ మాస్టర్ గుడుంబా శంకర్ను స్టైలిష్గా మార్చి బంగారం కంటే విలువైన ప్రేక్షక అభిమానుల కోసం పరితపించే కళాకారుడిలాగా ప్రయాణిస్తూ మార్గ మధ్యంలో చెల్లెలి ప్రేమ కోసం బాధపడే అన్నలా కనిపిస్తూ తన చమత్కారంతో అందరినీ నవ్వించే జలసరాయుడిగా పంజా విసిరి తీన్మార్ స్టెప్పులతో అందరినీ అల్లరించి ఈ వ్యవస్థలోని లోపాలకి, ఈ వ్యవస్థలోని వైఫల్యాలకి కారణం ప్రజలేనని, ప్రజల్ని చైతన్యవంతులను చేసే సమాజ సేవకుడిగా సమ్మర్లో బాక్సాఫీస్ వద్ద సందడి చేసిన గబ్బర్ సింగ్ ఆనందంతో అత్తారింటికి పరిగెడుతూ గోపాల అంటూ శ్రీకృష్ణుని దర్శించుకొని కాటము రాయుల్లా కనువిందు చేసిన, అజ్ఞాతవాసిగా నిరాశపరిచిన, వకీల్ సాబ్గా అన్యాయాన్ని ఎదిరించి పోరాడిన యోధుల్లాగా భీమ్లా నాయక్ అంటూ రేపటి ఉదయం మన ముందుకు రాబోతున్న మన అభిమాన నటుడు పవన్ కళ్యాణ్ గారికి జన్మదిన శుభాకాంక్షలు.